여러분들은 어떤 감각에 예민하신가요? 시각, 미각, 후각, 촉각, 청각. 이 오감 중에 저는 청각이 좀 예민한 편입니다. 네, 잠귀가 밝기도 한데요. 이번 책은 소리에 관한 책입니다. 소리를 보이게 하는 책이라고 하는데요. 소리는 사실 눈에 보이지 않잖아요. 어떻게 보이지 않는 걸 표현했을까 정말 궁금해집니다. 토끼섬 출판사의 신간 소리가 보여요 들여다보겠습니다. 이숙준 번역가님 나오셨는데요. 안녕하세요. 안녕하세요. 잘 지내셨죠? 네. 그럼 공유할까요? 네, 발표 부탁드립니다. 네. 시간을 잘 지키도록 노력을 해보겠습니다. 화면 잘 보이시죠? 그러면 시작할게요. 소리가 보여요. 소리가 보인다고? 여러분은 이 책이 도대체 무슨 책인가 궁금하지 않으세요? 어, 보이는 거하고 소리라는 거를 연결짓기가 쉽지 않은데 이 책의 제목은 소리가 보여요예요. 어떤 책인지 보여드리겠습니다. 이 책을 만든 두 작가를 먼저 소개를 드릴게요. 글을 쓰고 이 책을 기획한 크리스티나 쿠베스라는 작가는 1991년생이에요. 저희 아이들이랑 나이대가 아주 비슷한 친구인데 음악 교육, 심리, 그다음에 뭐 인문학, 그다음에 인류학 이런 것들 뭐 다양한 공부를 지금 계속하고 있는 친구인데요. 그중에서도 이 친구는 아이들과 또 다양한 연령층의 사람들과 함께 음악과 연극을 접목한 여러 시도들을 하고 있어요. 그중에서도 아이들이랑 두 가지 큰 프로젝트를 했었고요. 여러분이 혹시 유튜브에서 관심을 갖고 찾아보시면은 그 영상들이 있는데요. 2020년도에 저 발음하기도 힘든 스트루웰 패터라는 프로젝트와 2022년도에 그림 프로젝트라는 걸 했는데 여기서의 그림은 뭘까요? 네. 그림 형제의 고전을 가지고 어린이들의 시선으로 이 책, 그 내용을 재해석하고 실험하는 그런, 연극으로 그래서 나중에 이렇게 무대에 올렸던 프로젝트인데요. 영상으로 잠깐. El llop i les 12 cabretes. 네. 굉장히 아주 다양한 분야에서 아주 창의적인 작업들을 하고 있다는 것을 혹시 느끼셨을까요? 이 책의 그림을 그린 조아나 카사스라는 작가는 국내에 책이 한 권이 나와 있는 게 있고요. 주로 이렇게 디지털 작업으로 되어 있고, 그 단순한 그림처럼 보이지만 화려한 색감의 그림들을 그리고 있는 작가입니다. 이 뭔가 톡톡 튀는 이 젊은 두 작가가 만든 이 책은 도대체 어떤 내용인지 이거를 한눈에 여러분들이 조금 이해하기 쉽게 저희가 이번에 만든 북 트레일러를 한번 보여드릴게요.
clink, clink, blub, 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 clink, clink, blub, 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 clink, clink. Clink, clink, blub, blub. 네, 북 트레일러로 보시면서 조금 감이 잡히셨을까요? 도대체 이 책 뭐 하는 책이지? 저렇게 소리가 나오나? 요즘처럼 이렇게 아이들이 어린 아이들도 이렇게 펜만 누르면 소리가 이렇게 나오는 시대에 이 책에는 그런 디지털 장치는 없습니다. 그러면 도대체 이 책을 어떻게 읽는지 책을 보여드릴게요. 네. 첫 번째 페이지, 그림이 있는 첫 번째 페이지인데요. 소리는 어디에나 있습니다. 자동차 경적, 슈퍼마켓의 확성기, 호수에서 똑똑 떨어지는 물소리, 우리가 숨 쉴 때 나는 소리까지. 깨어 있으면 온갖 소리가 들립니다. 집중하면 조용히 걷는 진의 소리까지도 들을 수 있습니다. 어떤 것보다 잘 들리는 익숙한 소리도 있습니다. 예를 들어, 이를 닦을 때 나는 칫솔질 소리, 이웃집 변기물 내리는 소리나 샤워하면서 좋아하는 노래를 부르는 소리도. 그리고 이렇게 우리가 소리로 진짜 들을 수 있는 소리뿐만 아니라 알 수 없는 소리도 이렇게 표현이 되어 있는데요. 여기서 보시면 이렇게 의성어로 되어 있는 것들도 있지만 요런 모양들이죠. 요런 모양이나 요런 모양, 요런 모양으로 이 책에서는 이거를 그림 악보라고 하는데요. 여기에 이렇게 의미가 있을 것 같은 말풍선을 이렇게 넣어 놓는 거예요. 그럼 그건 어떻게 하는 걸까요? 아이들이 직접 그 소리를 만들어 보는 거예요. 그러니까 이 책은 그냥 소리를 써 있는 대로 읽는 책이 아니라 소리를 만들어서 내보게 하는 자료가 들어있는 책이라고 볼 수 있어요. 그러니까 아이들에게 그런 호기심을 불러일으키는 책이라고 할 수가 있습니다. 그러니까 우리가 사실 뭐 고양이 소리는 우리는 야옹야옹하고 뭐 미국에서는 미아오하고 이렇게 부르는 그 의성어가 정말 고양이 소리라고 생각하지만 우리가 자세히 들어보면 고양이 소리가 그렇지 않을 수도 있거든요. 그런 소리들에 대해서 한 번쯤 우리가 의심하고 자기가 만들어내고 싶은 그런 생각을 불러일으키는 책이에요. 그래서 계속해서 여기에서 나오는 게 뭐냐면 이렇게 소리에 관한 예를 들면 여기 약간 스피커처럼 생긴 거에 의성어를 써서 우리가 그거를 아이들이 따라서 읽을 수도 있고요. 뭔가 그림처럼 되어 있는 저거를 우리 나름의 의미 해석을 해서 말로 소리를 내보게 하는 책입니다. 어떨 것 같으세요? 여러분들이 실제로 해보신다면? 예를 들어서 지금 이 장면은 부엌에서 많은 요리사들이 요리하면서 있는 소리들을 이렇게 장면별로 이렇게 있는데요. 여기서 있는 이 선들을 따라서 손을 움직이면서 거기에 해당되는 작은 지문을 보고 소리를 만드는 겁니다. 이 부분을 작가가 직접 한 게 있어요. 좀 화질은 떨어지지만 네, 여러분 이거 하실 수 있으시겠어요? 그러니까 이 책에서 나오는 그 의성어나 또는 우리가 소리 악보라고 하는 그 표시들을 따라가면서 아이들이랑 같이 소리를 만들어 보고 한 번도 들어보지 못한 소리라면 마음껏 창작할 수 있는 책입니다. 예를 들면 이 페이지에는 의성어가 하나도 나와 있지 않은데요. 밤에 나는 소리들이거든요. 우리가 알 수 있는 소리도 있지만 알기 힘든 소리. 우리 아이들 같으면 쥐가 지나간 소리를 들어봤을까요? 그런 소리에 대해서 아이들과 함께 이야기할 수 있는, 함께 놀 수 있는 그런 책입니다. 또 이 장면은요,
우리가 처음 보는 사람들끼리 모였을 때 이름 쌓기 하잖아요. 옆에 사람 이름 위에다 그 다음 사람 이름 이렇게 하는 것처럼 소리를 쌓는 거예요. 왼쪽부터 한 블럭씩 가면서 보면은 첫 번째 소리를 내고 그 다음에 2번, 두 번째 장면에 추가된 소리를 더하고 계속 가는 건데요. 이것도 한번 작가가 어떻게 했는지 볼까요? 이 마지막 페이지에 있는 장면은 뭐냐면 우리가 다 아는 노래를 가지고요. 예를 들면 첫 번째는 오리지널, 원곡 그대로 한번 불러보고 그 다음에는 늑대가 부른 것처럼 오 이러면서 그 노래를 부르는 거고요. 그 다음에는 방귀 버전, 방귀 소리로 그 노래를 불러보고 그 다음에 물속에 있는 것처럼 뽀글뽀글거리면서 내는 소리로 불러본다든가 유령이라면 이렇게 부르지 않을까? 또 심지어는 소리를 내지 말고 이렇게 행동으로 그 노래를 불러보기라는 이런 제시어가 있으면서 소리에 대해서 아이들이 정말 다양한 경험을 할 수 있도록 유도하는 그런 내용이 채워져 있습니다. 어떠세요? 여러분한테 제가 이 책을 권하면서 꼭 말씀드리고 싶은 것 중에 알로시스타시스라는 개념이 있는데 이게 뭐냐면 뇌과학자가 얘기한 건데요. 우리가 알고 있는 뇌는 사실 이성이나 감정이나 생각을 하는 게 주된 목적이 아니라 신체 에너지 예산이라는 게 있는데요. 그거를 다음에 내가 얼마나 쓸 것인가를 예측을 하고 또 생존에 성공해서 유전자를 다음 세대에 넘기기 위해서는 그것을 예측하는 게 굉장히 중요하다는 거죠. 이거 어려운 말 같지만 쉽게 얘기하면 뭐냐면 한번 어떤 새로운 정보나 나한테 뭐 예를 들면 새로운 동물, 뭐 멧돼지가 어, 그 옛날 그 원시 시대 때 멧돼지가 갑자기 왔을 때 어떻게 해야 되는지 처음에는 당황하고 무섭고 그래서 뭐 데미지도 많이 겪을 수 있지만 이제 살다 보면은 그거를 적응하는 방법이 생기겠죠. 그래서 적응하는 시간이 점점 줄어들고 생존하는 확률이 높아진단 말이에요. 그런데 또 전혀 예측치 못한 뱀이라는 게 나타났을 때는 완전히 새롭겠죠. 왜냐하면 멧돼지는 또 그 오는 방식이 뱀이랑은 다르니까요. 하지만 멧돼지 경험을 기반으로 해서 또 뱀을 물리치는 거 이런 뇌가 주로 하는 일이라는 게 어떻게 보면 이런 생각이나 감정을 통해서 예측하고 생존에 성공하는 전략이라고 그래요. 그래서 우리 뇌가 언제 가장 활발하게 반응을 하느냐. 새로운 일을 경험할 때. 그래서 우리 인간이 새로운 것에 적응하려고 하는 노력이 마치 어떻게 보이냐면 새 것을 보면은 아주 새로운 경험을 하면은 아주 새로운 전혀 이전까지도 못 느꼈던 자극이 확 온다는 거예요, 한마디로. 그래서 저는 이 그 뇌과학 책을 통해서 제가 왜 이렇게 좀 신선한 책 또는 이때까지 못 봤던 발상의 전환을 주는 책 이런 것들을 보면 제가 왜 이렇게 좋아하나 그랬더니 특별한 게 아니라 인간은 이런 성향을 가지고 태어난다는 거예요. 그래서 자꾸 끊임없이 새로운 걸 만들고자 하는 게 인간에게 있는 특성이라고 합니다. 그거를 쉽게 뭐 우리가 창의성의 한 측면으로 얘기할 수가 있는데요. 우리가 소위 창의적인 사람은 원래부터 그렇게 타고나는가? 우리가 아까 봤던 크리스나 쿠베스 같은 그런 작가는 원래 그렇게 태어나는가 생각하지만 이 작가가 지금도 다양한 연령층의 사람들을 만나면서 이렇게 꾸준한 시도를 한다는 건 뭐냐면 계속 새로운 걸 할 때마다 또 더 새로운 것들을 생기는 또 만들어내는 창의성이 계속 늘어난다고 할 수 있어요. 그래서 창의성을 기르는 좋은 방법 중에 하나가요. 전혀 상관없어 보이는 것들을 조합시키는 노력, 시도, 실험 같은 것들에 뛰어드는 거예요. 예를 들면 우리가 그림책을 다 좋아하시잖아요. 근데 그림책과 전혀 상관없는 수학자들이랑 뭐 오늘 물리학자들이랑 같이 한번 우리가 꿀시 사회를 하면 어떨까? 이런 생각들을 해보면 우리가 또 전혀 이때까지 경험해보지 못한 또 다른 세계가 열릴 수 있잖아요. 창의성이라는 게 아주 쉽게 접근하는 방법 중에 하나가 아주 전혀 상관이 없어 보일 것 같은 것들을 조합시키는 겁니다.
바로 이 책이 그런 거라고 할 수가 있는데요. 어떻게 보면 종이책이 가진 요, 그 종이로만 되어 있고 평면으로만 되어 있고 이렇게 우리가 손에서 쥐어지지만 아무리 눌러도 소리가 나지 않는 이 종이책에 청각을 담당하는 소리를 넣는다는 거를 상상을 해보지 않았겠지만 이 크리스티나 쿠베스는 원래 음악 교육을 전공한 사람이니까 이 책을 생각해낸 거예요. 근데 중요한 거는 우리가 쉽게 접하는 이 디지털 환경 시대에 눌러서 소리가 나는 디지털 그런 프로세스를 한 게 아니라 이거를 결합시키는 데 있어서 뭐를 사용했냐면 독자들의 상상력을 사용하는 거예요. 그러니까 어떻게 보면은 이 책 자체가 소리를 내서 만약에 우리에게 준다 그러면 아이들은 그걸 한번 읽고 나면은 여기에서 이미 경험한 것들을 다 주는 그대로만 받는다고 수동적으로 받아들이기 때문에 거기에 한 번으로 끝나지만 이걸 내가 만든다고 생각했을 때는 더군다나 우리가 이미 잘 소리로 많이 내봤던 게 아닌 것들까지도 이렇게 제시하고 있으니까 할 때마다 다른 소리를 내는 재미를 더불어 아이들로 하여금 상상력을 자극하고 아이들도 이런 정말 풍부한 상상력으로 새로운 시도를 할 수 있는 또 그런 이렇게 가지를 뻗어나가게 하는 충분히 그런 자극이 되어줄 수 있는 책이라고 생각하고 여러분에게 자신 있게 권해드립니다. 어떠세요, 이 책? 저 너무 궁금해요. 왜냐하면 달극영 때 제가 이 책을 많이도 보여드렸고 또 많은 분들과 직접 원서를 보기도 했지만 사실 이 책을 선뜻 그 선택을 못한 이유는 디자이너들이 해야 되는 작업이 너무너무 많은데 토끼섬 출판사는 디자인을 전공하신 분이 대표님이시거든요. 책을 보자마자 너무너무 좋아하셨어요. 그래서 이번에 출간하게 됐고요. 그리고 바로 오늘부터 알라딘에서 북펀드를 시작했습니다. 제본을 원서처럼 이렇게 잘 펴질 수 있는 거를 하고 싶으셔서 좀 기간이 오래 걸리는 동안에 저희가 알라딘 북펀드를 시작해서요. 선물로 대표님이 준비하신 게 있어요. 자, 지금 핸드폰을 켜시고 URL 물어보신다거나 아니면 막 알라딘 북펀드 들어가서 막 찾으려고 하시면 아마 너무너무 많아서 못 찾으실 텐데요. 지금 이 QR코드를 한번 찍어보세요. 그러면 알라딘 북펀드 하는 페이지로 이동이 됩니다. 그러면 선물로 북펀드 하시는 분들에게 드리는 저 작은 노트가 있어요. 소리 악보라고 해가지고 아이들이랑 이렇게 이 소리는 이런 그림이지 않을까 하고 그림으로 이렇게 그릴 수 있는 노트와 스티커가 준비되어 있습니다. 어떠세요? 지금 당장 북펀딩 시작하셔야겠죠? 네. 네, 그리고 마지막 퀴즈. 크리스티나 쿠베스 작가가 어린이들과 함께 작업한 프로젝트의 제목이자 어린이들의 시점으로 재해석한 독일 고전은 누구의 작품일까요? 가 오늘의 퀴즈고요. 저는 여기까지 준비한 것, 네, 다 했습니다. 감사합니다.